హలో ఎవ్రీవన్, వెల్కమ్ టు అవర్ ఛానల్ రంగోలీ అండ్ బ్లాగ్స్ బై అనుష. ఈరోజు మనం ఎంతో టేస్టీగా ఉండే స్ట్రీట్ స్టైల్ పావ్ బాజీ చూసేద్దాం రండి. ముందుగా ఒక కుక్కర్లో క్యారెట్ ముక్కలు, ఉర్లగడ్డ ముక్కలు, బఠానీలు వేసుకోవాలి. ఇప్పుడు అందులో తగినంత ఉప్పు వేసుకోవాలి. తగినన్ని వాటర్ పోసుకొని కుక్కర్ మూత పెట్టి ఒక 3 or 4 విజిల్స్ రానిస్తే సరిపోతుంది. మెత్తగా అయిపోవాలి. 3-4 విజిల్స్ ఉంచితే మెత్తగా అయిపోతాయి. చూసారా? ఇప్పుడు ఉడికిన అన్నిటినీ ఒక స్పూన్ తీసుకొని బాగా మ్యాష్ చేసుకోండి. ఇవి మెత్తగా ఉంటేనే పావ్ బాజీ బాగా టేస్ట్ ఉంటుంది. స్టవ్ పై కడాయి పెట్టి అందులో కొద్దిగా ఆయిల్ వేసి పోపు పెట్టుకోండి. పోపు కాలిన తర్వాత సన్నగా కట్ చేసిన ఆనియన్స్ వేసి ఫ్రై చేసుకోవాలి. ఆనియన్స్ ఫ్రై అయిన తర్వాత టమాటో ముక్కలు వేసుకోవాలి. ఇందులో అల్లం వెల్లుల్లి పేస్ట్ వేసుకోవాలి. అల్లం వెల్లుల్లి పేస్ట్ పచ్చివాసన పోయేంత వరకు బాగా ఫ్రై చేసుకోండి. ఇదంతా కాగిన తర్వాత ముందుగా రెడీ చేసి పెట్టుకున్న ఉర్లగడ్డ, క్యారెట్, బఠానీలని ఇందులో వేసుకోవాలి. ఇప్పుడు ఇందులో కొంచెం పసుపు, ఉప్పు ఆల్రెడీ వేసాం కదా, చూసి వేసుకోండి. కొంచెం కారం, గరం మసాలా అన్నీ వేసి బాగా కలుపుకోండి. ఇది అంతా పూర్తిగా దగ్గర పడేంత వరకు కలుపుతూ ఉండాలి. చూసారా? ఆల్మోస్ట్ కుక్ అయిపోయింది. ఇప్పుడు ఇందులో కొత్తిమీర వేసి మరొకసారి కలుపుకోండి. చాలా గట్టిగా అయ్యేంత వరకు అలాగే పెట్టొద్దండి. చల్లారిన తర్వాత ముద్దగా అయిపోతుంది. ఈ కన్సిస్టెన్సీలో ఉంటే సరిపోతుంది. ఇప్పుడు స్టవ్ పై ప్యాన్ పెట్టి ఒక బన్ తీసుకొని దాన్ని ఇలా కట్ చేసుకోవాలి. ఇలా మిడిల్లో కట్ చేసుకున్న బన్ని నెయ్యి కానీ బటర్ కానీ వేసి బాగా ఫ్రై చేసుకోండి. ఇదంతా లో ఫ్లేమ్లోనే చేసుకోవాలి. ఇప్పుడు ఈ పావ్ బాజీని ఆనియన్స్, లెమన్ 2 కాంబినేషన్తో సర్వ్ చేసుకుంటే చాలా టేస్టీగా ఉంటుంది. ఈ రెసిపీ మీకు నచ్చినట్టయితే మరిన్ని రెసిపీస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.